요즘 휘게 라이프라는 말 많이 쓰죠. 여유롭고 평온한 덴마크인들의 생활을 표현하는 말인데요. 그런데 휘게 라이프의 필수 소품인 벽난로가 자동차보다 더 많은 공해를 유발한다는 연구 결과가 나왔습니다. 덴마크 일간지인 베를링스케는 국가환경에너지센터의 보고서를 인용해서 덴마크에 있는 75만 개의 벽난로가 가장 큰 환경 오염 요인으로 지적되고 있다고 보도했습니다. 보고서에 따르면 수도 코펜하겐에 있는 16,000여 개의 벽난로에서 9개월 동안 내뿜는 미세먼지의 양이 자동차가 1년 내내 유발하는 미세먼지의 양만큼 많은 것으로 조사됐습니다. 보고서는 덴마크 전체로 따지면 75만 개의 벽난로가 덴마크에서 배출되는 유해물질의 65%를 차지한다고 밝혔습니다.